ވާއިރު ޚަބަރެއް ތިބޭފުޅުންނާއެކީ ހިއްސާކޮށްލާނަން. މިހާރު ބާޒާރުވެފަ ޚާއްޞަ ވީސީޑީއެއްގެ ވާހަކަ. އާދެ، ހުވަނދު ނަމަކަށް ކިޔާ މި މަދަހަ ސީޑީއެއް މީގަ އާއްމު ގޮތެއްގަ އަޅުމެންނަށް މަދަހަތަކުން ފެންނަ ވީޑިއޯއަށްވުރެ ތަފާތު ވީޑިއޯތަކެއް ފެނިގެންދާނެ ކަމަށް މައުލޫމާތު ދީފަވަނީ. ކޮންމެއަކަސް މި ވީސީޑީއާ ބެހޭގޮތުން މައުލޫމާތު ހޯދުމަށްޓަކާ މިވަގުތު އަޅުމެން ސްޓޫޑިއޯ ބައްދަލުކޮށްލަނީ އީސަ. މަރުޙަބާ އިނގޭތޯ އީސަ. އީސަ، މި ކޮންކަހަލަ، އަޅުގަނޑު ދެން ކުޑަކޮށް ތައާރަފެއް ދީފިން. ދެން އީސަ ކަންނޭނގެ އަޅުގަނޑު ވަރަށް ބޮޑަށް މީ ހަމަ މި ފުރިހަމަ ތައާރަފެއް ދެން ނެރުވޭނެ. އާދެ، މި ސީޑީއަކީ ސްޓޯރީ ބޭސްކޮށް މަދަހަ އިނގޭތޯ ކުޅެފަ މި ޑީވީޑީ ވީޑިއޯ ސީޑީއެއް. ދެން މި ސީޑީ އަޅުގަނޑު އުފެއްދުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ބެލުންތެރިންނަށް މި މުނިފޫހިފިލުވުމުގެ ދާއިރާގަ މިކަހަލަ އިސްލާމިކް އުފެއްދުމެއް ގެނެސްދިނުން. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. މި ކޮބާތޯ މި ސީޑީން އަޅުމެންނަށް ފެނިގެންދާނީ ކޮންކަހަލަ މަންޒަރުތަކެއްތޯ، ކޮންކަހަލަ މަދަހަތަކެއްތޯ؟ މަދަހަތައް ހުންނާނެ ހަމަ މި ވަރަށް ރަނގަޅު މަދަހަތައް ހުންނާނެ. ކޮންމެ މަދަހައެއްގަސް އަޅުގަނޑު އިންނާނެ ވަރަށް ޚާއްޞަ މެސެޖެއް ދީފަ. މިސާލު ގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ތި ރޯލުގަ މި ސީޑީގަ އިންނާނެ މި އައްސަލާމް ޢަލައިކުމް ކިޔާ މަދަހައެއް. އޭގަ އަޅުގަނޑުމެންގެ މެސެޖަކީ މި އަޅުގަނޑުމެން ތެރޭ ގެއްލިފަ ވަރަށް ރީތި ވަރަށް މި ރަނގަޅު އާދައެއް އެއީ ސަލާން ގޮވުން. އެހެންނޫންތޯ؟ އެކަކު އަނެކަކު ބައްދަލުވާ ސަލާން ގޮވުން މި އިސްލާމީ ރިވެތި އަދަބު ތެރެއިން އަދަބެއްވެސް މެ. އެހެނަސް މިއަދު އަޅުގަނޑު މި ފެންނަނީ ބައްދަލުވީމަ ހަމައެކަނި ހައި ޖަހާލައިގެން ނޫނިއްޔާ ކޮންމެސް އެކަހަލަ ގޮތަކުން ނިންމާލާތަން. އެހެނަސް އެއާ ޚިލާފަށް އަޅުގަނޑު މީގެ މި ދޭ މެސެޖަކީ މި އަޅުގަނޑު މި އެކަކު އަނެކަކު ބައްދަލުވީމަ ސަލާން ގޮވަން. އިސްލާމީ މި ޝިޢާރީ ފަށަމާ މި ބަސް ކިޔާ އަށަގަންނަވާ މިކަން ގާގާ. އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް، ވަޢަލައިކުމުއްސަލާމް، ވަޢަލައިކުމުއްސަލާމް. ފެނުމުން ގޮވާ ސަލާމޭ. އަމިއްލަ ރާގުތަކެއްތޯ ހުރިހާ؟ މުޅިން އަމިއްލަ ރާގު، ވަރަށް ހަމަ އަމިއްލަ ރާގަށް އަމިއްލަ އަނެއް ލަވަތަކެއް މި. މިދެނީ މަދަހަތަކެއް މި. ފިތުނަވެރި ދުނިޔެ ތެރޭ މަހުރީ ޚަބަރު ފަތުރަން މިހެން ކިޔަމުން ނަޒަރު މިކަމާ ގެނެސް ހަދަމުން ފިކުރު މިކުރާ ބަޔާން ކުރަމުން ފަޚުރުވެލަމާ ކިޔާލުމަކުން ޔާ ރައްބި ޔާ ރައްބި ޔާ އައްލާހް ޔާ މައުލާނާ އަންތަ ރައްބީ ޔާ އައްލާހް. ކިހިނެއްތޯ މި ތިބޭފުޅުން މި ފަދަ މަސައްކަތެއް ކުރައްވާއިރު ހަމަ ގައިމުވެސް ޚާއްޞަ ފަރާތްތަކެއް ތިއްބަވާނެ؟ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ޚާއްޞަކޮށް މި ދަންނަވާލަން ބޭނުން މި އަޅުގަނޑު މިކަމުގަ އެހީތެރިވި ވަރަށް ގިނަ ފަރާތްތަކެއް. ދެން އެ ފަރާތްތަކަށް އަޅުގަނޑު މި ފުރުސަތުގަ ޝުކުރު އަދާކުރަން ބޭނުން. އެއީ އަޅުގަނޑުމެންނަށް މި ފަދަ އުފެއްދުމެއް އަޅުގަނޑަކަށް ނުވޭ އަޅުގަނޑު އަމިއްލައަކަށް މިކަން ކުރެވުނީސް. އެ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް އަޅުގަނޑަށް މިކަން މިހާ ކާމިޔާބުކޮށް މިއަދު ގެންދީފަ. އަގު މިއުޅެނީ ކިހާ ވަރަކަށްތޯ މި؟ އަގާ ބެހޭގޮތުން އަޅުގަނޑު މިއަދު މި ޕްރޮގްރާމް ހަމަ މި ބެލުންތެރިން އެބަ ޚާއްޞަ ވާހަކަވެސް ދަންނަވާލަން މި އުފާވެރި ހަބަރެއް ގޮތަށް. މީ ކުރިން އަޅުގަނޑު މި ވިއްކަމުން މިދިޔައީ 100 ރުފިޔާ ސީޑީއެއްކަމަށް. އެހެންނަމަވެސް މިއަދުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ ދެން އެ ލިބޭނެ 80. ދުނިޔެއިން ނިމިގެން ހިނގައްޖެ. ހާދަ ދެރައޭ ގެއްލިއްޖެޔޭ. ދުނިޔެއަށް ބޭކާރު ވެއްޖެ. ރޯން ތިހެން ހުއްޓަސް ތިބާ ރާހަތެއް ނުލިބޭނެ އަމުދުން. ކޮބާ އެންމެ ޚާއްޞަ ކަމަކީ؟ މީގެ ވަރަށް ގިނަ ޚާއްޞަ ކަންތަކެއް އެބަހުރި. އެހެންނަމަވެސް އޭގެ ތެރެއިން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ މި ސްޓޯރީ ބޭސްކޮށް މި ފުރަތަމައިނު ނިކުންނަ މަދަހަ ސީޑީ ކުޅެފަ އިނގޭތޯ ވީޑިއޯ ސީޑީ. އެހެން ހަމަ އާއްމުކޮށް މި ނުކުންނަ ހަމަ ލަވަ ސީޑީއަށް މީހުން އެކްޓް ކުރާހެން ހަމަ އެ ވަރަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. އެގޮތަށް މަދަހަ ސީޑީ އެންމެ. ދެން އަނެއްކަމަކީ މި ކިޔާދެއްވާފަ ލަވަ ކިޔުންތެރިން މިފަހަރު މި މަދަހަ ކިޔާފަ އެވަނީ ހަމަ އެންމެ ފުރަތަމަ މި ކިޔާފަ މަދަހަތައް އެންމެ ބޭފުޅަކު ފިޔަވާ ދެން ހުރިހާ އެންމެންގެ އެންމެ ފުރަތަމަ މަދަހަ ތި އިނގޭތޯ. ދެން ތިބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ މަދަހައެއް މިހާރު މި ރާގާ ނުލާ، މި ބުނީ މިއުޒިކާ ނުލާ ކިޔުން އެއީ ފަސޭހަ ކަމަކަށް ނުވޭ. އެ ތަޖުރިބާ އަޅުގަނޑަށް މިފަހަރު ކުރެވިއްޖެސްމެ. ދެން އެއީ އެއް ޚާއްޞަ. ދެން އަނެއްކަމަކީ މީ ހަމަ ކޮންމެ ކުރިންވެސް ދެންނެވި ފަދައިން ކޮންމެ މަދަހައެއްގާ އެއްކޮށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ މެސެޖެއް އިންނާނެ ދީފަ. ދަތުރެކޭ ކުރިއަށް އޮތީ މިތުރުންނަށް އަންގާށެވީ. ފަތުރުވެރިއެއް ކަން ޔަޤީން އިތުރުނޭ ފުރުސަތު ޔަޤީން. ތެދު މަގަށް އެނބުރޭށެވީ. ދެ ދުވަހެއްގެ މި ބިންމަތީ. އަޅުގަނޑުމެން ވެސް ފާހަގަކޮށްލާ މި މަދަހަ ވިދާޅުވެފަ ތިބި ބޭފުޅުން ތެރޭގަ އަޅުގަނޑުމެން ތެރެއިން މަޝްހޫރު ލަވަކިޔުންތެރިން މުޙައްމަދު ސުހޭލް، ޙުސައިން ޢަލީ މުމްތާޒް، މުޙައްމަދު ފައިރޫޒް ވެސް ހިމެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެން ވަގުތުކޮޅު ދެއްވީތީ. އެބައޮތްތޯ މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ އެހެން އަދި ފަހު ބައެއް ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުން. މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ބެލުންތެރިންނަށް މީގަ ކުރިންވެސް މި ދެންނެވި ފަދައިން ކޮންމެ މި އަޅުގަނޑުމެން މި މުނިފޫހިފިލުމަށްޓަކާ ހަމަ އެކަކު އަނެކަކަށް ހަދިޔާ ބަދަލުކޮށް ވެސް އެބަ ހަދަން. ކުޑަކުދިންނަށް މުނިފޫހިފިލުމަށްޓަކާ ސީޑީއާ ޓީވީ ގޮތުން މި އެކި އެކި އެއްޗިހި އެބަ ގަނެދެން. ވަރަށް ބޮޑެތި ހަރަދުތައް ވެސް އެބަ ކުރައްވާ. އެގޮތުން އަޅުގަނޑު ދަންނަވާނީ މީ އެގޮތުން ކޮށްލަން ހަމަ ވަރަށް ރަނގަޅު ހަރަދެކޭ. ހަރަދެއްގެ އިތުރުން މުނިފޫހިފިލުމުގެ އިތުރުން މީގެ ކޮންމެ ކުރިން ވެސް މި ދެންނެވި ފަދައިން ކޮންމެ މަދަހައެއްގެ ޚާއްޞަ މެސެޖެއް އިންނާނެ. އެހެންވީމަ މި ބައްލަވައިގަންނަވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ދަންނަވަން ވާހަކައަކީ މި ހަމައެކަނި އަޑުއަހާލާ ދޫކޮށްލެވޭ އެއްޗެއް ގޮތުގަ ނަހައްދަވާ މީގެން ލިބޭ މެސެޖް ވަރަށް ރަނގަޅަށް ބޭނުން ކުރެއްވުން. އޭރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިއަށް އޮތްތާނގަ ވެސް ފައިދާ ކުރާނެ. ހަމަ އެހެން އަގުހުރި ހަދިޔާއަކަށް ވެގެން ދާނެ. އެހެން. ޝުކުރިއްޔާ އިނގޭތޯ. މަރުޙަބާ.